아, 우리 어디 봤냐? 매일 뭐 똑같은 거지만 여기 이름을 해놨나 보네. 아, 글로 가면 돼. 아유, 좋네. 그하고 같이 온 사람 아니야? 같이 오지 그랬어. 같이만 가면 가셨는데 뭐 계속
오늘도 뭐 안 되겠네. 오늘 딴 사람이야. 오늘 안 되겠네. 오늘 아니 여기 가다가 동기생하고 만나서 여기 언제 안 갔었어 거기? 그때 뭐 어떻게 뭐 언제가 오늘 온 김에 가서 들릴라 그랬지. 가서 들려서 누구 하나를 가오게. 둘이서 순대국밥을 하나 먹고 할까. 왜 이렇게 흐리게 나와. 영상이 이게 핸드폰 옛날 쓰던 게 별로 안 바꿔서인가? 이게 나오네. 다르게 좋네. 살짝 찍어놨어.
사람 이거 먹으면 안 돼? 이거는 저거는 양말. 콩커피? 저쪽보다 여기가 분위기가. 아, 우선 자연 속에 있는데. 그러니까 사람이 이렇게 마음이 짜증나고 뭐 저거 하더라도 이렇게 꽃을 보거나 자연에 들어오면 마음이 푸근해질 수밖에 없고 내가 딱 들어오면서 아, 마음이 편해지더라고, 꽃을 보니까. 쓰레기도 보니까. 여기 와서 쓰레기를 뭐 하는데 뭐래? 길거리 뭐 먹을 것도 없는데 요거 이런 데서 버리고 가면 되지. 수지 뭐 이런 거 먹다가 기기서 떨어진 거면. 겁나. 아니 무장 잡은 사람이 별거 없네.